and namaste. Welcome back to my GoPro team. సో ఇవాళ మన లాస్ట్ డే డైరెక్ట్ లేక్ లూయిస్కి వచ్చేసాం. ఏం ల్యాగ్ లేకుండా డైరెక్ట్ లేక్ లూయికి వచ్చేసాం. జస్ట్ మొద్దున లేసి ఫ్రెష్ అప్ అయిపోయి కార్ ఎక్కేసి బ్రేక్ఫాస్ట్ చేసి వచ్చేసాం అనమాట. అండ్ మనం డైరెక్ట్ మన స్పాట్లోకి వచ్చేసాం. నిన్న మనం చేయలేకపోయాం కదా కయాకింగ్. సో ఇవాళ ఈ స్పాట్లో కయాకింగ్ చేయకపోతే ఎలా? ఏమంటావు అక్క? డెఫినెట్లీ వచ్చిందే దీనికోసం. ఓకే సరే, కరెక్షన్ చేస్తున్నాడు. 8:30కి ఇది ఓపెన్, మేము 8:20కి వచ్చాము. అప్పటికి కూడా మాకు పార్కింగ్ దొరకలేదు అన్ఫార్చునేట్లీ. పార్కింగ్ చాలా కష్టం ఇక్కడ. సో మళ్ళీ కిందికి వెళ్ళిపోయి, ఇది కొండ మీద ఉంటుందన్నమాట, ఒక మౌంటైన్ మీద లేక్, ఇది ఇలా ఉండే లేక్ మౌంటైన్ మీద. సో ఇక్కడ పార్కింగ్ దొరకక మళ్ళీ కిందికి వెళ్ళి పబ్లిక్ ట్రాన్స్పోర్ట్ ఎక్కి దాంట్లో పైకి వచ్చాం. నిన్న కూడా అలానే చేసాం, ఇవాళ కూడా అలా చేసి పైకి వచ్చాం. అండ్ ఇవాళ అయితే షార్ట్ లైనే ఉంది మన కెనోయింగ్ రెంటల్కి. సో ఖచ్చితంగా దొరుకుతుందని ఎక్స్పెక్ట్ చేస్తున్నాను. ఇది వాళ్ళ మన ప్లాన్లో లేదు, బట్ స్టిల్ వీఆర్ డూయింగ్ ఇట్ బికాస్ ఇది మాత్రం మిస్ అయితే అసలు బ్యాంక్కి వచ్చి నాకు ఏం చేయాలో కూడా తెలియదు ఇంకా. సో అదనమాట. అండ్ దీని తర్వాత ఇంకా మన వేరే ప్లేస్ కూడా ఉన్నాయి, మంచి మంచి ప్లేస్ చూడడానికి. సో ఫస్ట్ అయితే ఇది కవర్ చేద్దాం. లెట్స్ గెట్ ఆన్ టు ద కెనో. No. How many of you total? 7. Perfect. Give you all a life jacket each here. If you can do these up, awesome. If not, I'm going to come around and tighten them up anyway. So put them on, and if you can tighten them up, great. Hello. Hi. Just wait for this lady to come through here, and I've got a few rules to run you through, okay? Where you guys are from? మొత్తానికి మేము కెనోస్కి ప్రిపేర్ అయిపోయాం అనమాట. ఆల్ సెట్ టు గో, లెట్స్ గో. జేమ్స్ వంటలు చేయడానికి నెక్స్ట్ గో. సో ఇలా కెనోస్కి ప్రిపేర్ అయిపోయామంట విత్ జాకెట్ అండ్ దీని ఏమంటారు, ప్యాడల్తోని. సో అలా మేము ముగ్గురం ఒక బోట్, జేమ్స్ అండ్ పూజ ఒక బోట్, అండ్ నానిమామ అండ్ అత్త ఒక బోట్. సో ఓకేనా. సో వాళ్ళ ముగ్గురు వెళ్ళిపోయారు, నలుగురు వెళ్ళిపోయారు. ఇప్పుడు నెక్స్ట్ మేమే. సో వీఆర్ ప్రిపేర్డ్, లెట్స్ గెట్ ఇన్. సో వీఆర్ ఆన్ టు ద కయాక్ కెనో యాక్చువల్లీ. సో నేను, బావ అండ్ అక్క ముగ్గురం ఒక కెనోలో ఎక్కాం. అండ్ జేమ్స్ వాళ్ళు అక్కడ ఉన్నారు. సో క్రేజీ ఉంది మొత్తం. ఇప్పుడు చూడండి, మొత్తం బ్లూ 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 బ్లూ. మా ముగ్గురికి స్విమ్మింగ్ రాదు, దట్ ఈస్ అ డిఫరెంట్ స్టోరీ. బట్ వీఆర్ స్టిల్ ఆన్. మా దగ్గర లైఫ్ జాకెట్స్ ఉన్నాయి కాబట్టి. సో ఇట్స్ ఆల్ ఫైన్. వెదర్ అమేజింగ్గా ఉంది, ఇట్స్ నాట్ టూ హాట్. అండ్ ప్లేస్ కూడా పర్ఫెక్ట్ ఉంది టు కెనో. వాళ్ళు అటు వెళ్ళిపోయారు, సో మనం కూడా అటు వెళ్దాం ఫస్ట్ అయితే. సో ముగ్గురం కలిసి కయాక్ చేసి కాదు, ఇద్దరం కలిసి కయాక్ చేస్తున్నాం. నేను అండ్ అక్క. బావ మధ్యలో కూర్చున్నాడు. అక్క చేయట్లేదు, చేపిస్తుంది. చా అందుకే ప్రెజర్ సరిపోవట్లేదు. ఓకే, సో మేము ఆల్మోస్ట్ వీళ్ళ దగ్గరికి వచ్చాం. అడిగిపో వాళ్ళ దగ్గరికి. సో వీఆర్ ఆల్మోస్ట్ క్లోజ్ టు పూజా అండ్ జేమ్స్. కమ్ ఆన్.
వచ్చేది ముందుకు మంచి ఆడదాకా వెళ్దాం ఫస్ట్ అయితే ఫోటోలు తర్వాత దిగుతాం రండి కానీ అప్పుడు ఏమన్నా కెమెరా ఇప్పుడు ఇక్కడ తీయండి యాక్చువల్లీ ఇంత దగ్గర ఉంటుంది అవసరం లేదు ఇంకా చాలా మస్తు తీసేసిన హౌస్ ద ఎక్స్పీరియన్స్ సౌండ్ చేయరా అరే So yeah, we are done with canoeing. How was the experience? సూపర్ చాలా బాగుంది స్ట్రెస్ఫుల్ ఎగ్జాస్టింగ్ గా కూడా ఉంది బట్ ఫిట్నెస్ లెవెల్స్ కూడా అంతే బాగుంటే అది ఇంకా బాగుంటుంది నువ్వు చెప్పురా జేమ్స్ నాకు వినాలని ఉంది ఎట్లుందిరా ఎక్స్పీరియన్స్ జబ్బలు మొత్తం ఎట్లా అయిపోయింది జబ్బలు ఎక్సర్సైజ్ అయింది సో జేమ్స్ అండ్ నానిమామ మ్యాచింగ్ ఇవాళ వాళ్ళిద్దరు అండ్ పూజ అండ్ కావ్యత కూడా ట్విన్నింగ్ కలర్ మాత్రమే సరే నేను ఒక్కడే 50 shades of blue. సో మేము ఒక్కడే కలర్ ఓకే ఇట్స్ ఆల్ గుడ్ సో వీఆర్ డన్ సో కెనోయింగ్ అయిపోయింది సో ఇప్పుడు మేము మళ్ళీ మా బ్యాక్ టు కార్స్కి వెళ్ళాలి ఇక్కడికి లేక్ లూయికి రావాలంటే ఒకే ఒక ఆప్షన్ బస్ ఎక్కి రావాలి దట్ ఈస్ దిస్ వన్ 11 నెంబర్ బస్ అండ్ ఇప్పుడు మనం ఇక్కడ నుంచి 11 నెంబర్ బస్ ఎక్కి మళ్ళీ కార్స్ దగ్గరికి వెళ్ళిపోవాలి అండ్ టువర్డ్స్ అవర్ నెక్స్ట్ డెస్టినేషన్ దట్ ఈస్ గంటోలా యా లెట్స్ హాప్ ఇన్ సో ఈ బస్సు డ్రైవర్ ఉన్నాడు కదా మంచితనానికి మారిపోయారు ఇతను మేబీ మంచితనము ఇతని పేరు ఇతను పుట్టినాకనే మంచితనం అనేది పుట్టింది అనుకుంటా ఎప్పుడైనా మీరు బ్యాన్ వస్తే ఈ బస్సు ఎక్కిరని మీకు అర్థమవుతుంది రోడ్డు మీద జనాలకి ఎవరికైనా డౌట్ వస్తే కూడా బస్సు ఆపేసి మరి ఏం చేయాలో ఎట్లా చేయాలో చెప్పి మరి బస్సు ఎక్కుతాడు అంత మంచోడు ఎంత కోఆపరేటివ్ డ్రైవర్ అసలు అయ్యో అన్ని చెప్పి నేను పేరెంట్ చెప్పలేదు పాపం అదేదో ఫూమి కాదు ఫూమి ఎస్ అండ్ వీఆర్ ఆన్ టు ఆర్ ఫైనల్ బస్ ఇది గండోలాకి వెళ్తుంది అనమాట సో ఇక్కడ బస్ ఎక్కి బస్ నెంబర్ 1 బ్యాన్ఫ్ అవెన్యూ అంటే బ్యాన్ఫ్ డౌన్ టౌన్లో ఈ బస్ ఎక్కి బ్యాన్ఫ్ గండోలాకి వెళ్ళాలి మనం సో దాట్స్ ద ప్లాన్ అండ్ ఇది ఏఎన్డబ్ల్యూ ముందే అవుతుంది అక్కడే మేము గ్రాబ్ చేసుకున్నాం మా ఫుడ్ కూడా సో హియర్ వి గో ఇన్ ద లాస్ట్ డెస్టినేషన్ యా సో ఫైనల్గా ఈ బస్సులో మనం ఇక్కడికి వచ్చేస్తాం అనమాట బ్యాన్ఫ్ గండోలా అంటే ఏంటి అంటే ఇది గండోలా అంటే మన ఇండియాలో రోప్ వే అంటారు దీన్ని ఇక్కడ గండోలా ఎందుకంటారో నాకు తెలియదు బట్ దిస్ ఇస్ కాల్డ్ గండోలా అండ్ ఇక్కడ ఎక్కితే మనం ఆల్మోస్ట్ ఆ కొండపై వరకు వెళ్ళిపోతాం ఎక్కడో వరకు ఆ లాస్ట్ టిప్ వరకు వెళ్ళేసి మళ్ళీ కిందకి వచ్చేస్తాం సో అదనమాట మేము ఆన్లైన్లో టికెట్స్ ఆల్రెడీ బుక్ చేసుకున్నాం కాబట్టి ఈ లైన్ అంతా స్కిప్ చేస్తున్నాం ఇప్పుడు డైరెక్ట్ ఎంట్రన్స్లోకి వెళ్ళిపోతున్నాం అండ్ దట్స్ ద బెస్ట్ పార్ట్ అదంతా పైన స్నో కాదు అక్కడ ట్రీస్ లేవు కాబట్టి అలా కనిపిస్తుంది సో ఇప్పుడు మేము డైరెక్ట్గా లోపలికి వెళ్ళిపోతున్నాం లెట్స్ గెట్ ఆన్ టు ద గండోలా అది మనం ఎక్కబోయేది ఇప్పుడు అలా ఎక్కి పైకి వెళ్ళిపోతున్నాం లెట్స్ గెట్ ఇన్
సో ఇది లైన్ అనమాట, మనం గండోలా ఎక్కే ముందు. సో లోవర్ టర్మినల్, అప్పర్ టర్మినల్, బ్రాడ్ వాక్ కూడా ఉందిరా ఇక్కడ, జరుగు ఒకసారి పక్కన. సో మనం లోవర్ టర్నల్ నుంచి గండోలా ఎక్కి అప్పర్ టర్నల్కి వెళ్తున్నాం. అండ్ అక్కడ నుంచి బ్రాడ్ వాక్, సల్ఫర్ మౌంటైన్ కాస్మిక్ రే స్టేషన్, దెన్ అక్కడ సల్ఫర్ మౌంటైన్ వెదర్ అబ్జర్వేటరీ, అవన్నీ నాకు తెలిసి అవన్నీ చూడడం మనం మ్యాక్సిమం ఇది కవర్ చేసుకొని ఈ పార్ట్ మళ్ళీ బ్యాక్ వచ్చింది. 5194 ఈ డిస్టెన్స్. Yes, we are on the gondola. Bag తీసుకోవాలి. Thank you. Yes, and we are on the top. క్రేజీ పైకి వచ్చాం. మొత్తానికి కాఫీ కూడా ఉంది మనకి ఇక్కడ, కాఫీ కూడా దొరుకుతుంది. అండ్ టాప్ వ్యూ ఇదే ఇక్కడ. ఓ అక్కడ ఇంకా టాప్ వ్యూ ఉందా, అందుకే గంటన్నర టైం. సో ఇందాక మనం బ్రాడ్ వాక్ అని చూసాం కదా, సో దానికే దారిది. ఇలా అని వెళ్తే ఆ పైకి ఎక్కి మెట్లు ఎక్కి మొత్తం అంత పై వరకు వెళ్ళొచ్చు. అక్కడి నుంచి చూస్తే ఏముంటుందో అక్కడి నుంచి కూడా పైనుంచి కనిపిస్తుంది. సో దిస్ ఈస్ ద వ్యూ ఫ్రమ్ ద టాప్. हाँ लगा हुआ है और so this is the top view. अबे वो चौकीदारी से करता है कोई, उसका पानी का पीछा करता नहीं है. वो तो इधर एक फोटो भी वायरल पकड़ देना ये. अरे ये ना उठेगा नहीं, आप वायरल नहीं नहीं और दे. అండ్ ఫైనలీ మా గండోలా ట్రిప్ కూడా అయిపోయింది. ఇప్పుడే బస్ దిగేసి బ్యాన్ఫ్ అవెన్యూ, అంటే ఇది బ్యాన్ఫ్ డౌన్ టౌన్ అనమాట. సో బ్యాన్ఫ్ డౌన్ టౌన్లో దిగిపోయాం. సో ఇక్కడ నుంచి చూస్తే మనకు అన్నీ ఒక బ్యూటిఫుల్ డౌన్ టౌన్ స్ట్రీట్ వ్యూ కనిపిస్తుంది ఇలా. అండ్ బస్సు ఇలా వచ్చిందనమాట దీంట్లోకి. తర్వాత ఇక్కడ మనం డౌన్ టౌన్లో దిగిపోవచ్చు. అండ్ ఇది బ్యాన్ఫ్లో ఎవరన్నా మీరు ఫోటోలు దిగడం చూస్తే స్ట్రీట్ మీద విత్ మౌంటైన్, అది ఈ స్పాట్. ఇక్కడ నిలబడి చాలామంది ఫొటోస్ దిగుతారు, చాలా చాలా బాగా వస్తుంది. అండ్ ఇదంతా కొంచెం ఓల్డెన్ స్టైల్ ఆర్కిటెక్చర్లో అలా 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 కన్స్ట్రక్షన్ చేసి పెట్టుకున్నారు, విచ్ ఇస్ జస్ట్ అన్ అమేజింగ్ వైబ్ అనమాట. జస్ట్ ఒక మంచి వ్యూ, ఒక మంచి ఫీల్ ఇవ్వడానికి కోసం. సో ఇదే మా లాస్ట్ స్టాప్ ఇవాళకి. బ్యాన్ఫ్ అవెన్యూలో అలా తిరిగేసి కొన్ని సాఫ్ట్వేర్స్ కొనుక్కొని అండ్ కొద్దిసేపు ఇక్కడ టైం పాస్ చేసి
6 o'clockకి అరౌండ్ అలా స్టార్ట్ అయిపోవాలి మేము ఇక్కడ నుంచి, ఎందుకంటే మా ఫ్లైట్ అరౌండ్ 11:30కి ఉంది. సో ఒక 2 hours ముందు ఉండాలి కాబట్టి సో 6 వరకు టైం పాస్ చేసి మేము వెళ్ళిపోతాం అనమాట. గండోలా యూ మస్ట్ గో, మస్ట్. తర్వాత చాలా టైం పెట్టుకోవాలి అన్ని కవర్ చేయడానికి. ప్రతిదీ కొత్తగానే ఉంటుంది రోజు చూసినా కూడా. ఎవ్రీ లేక్ ఇస్ బ్యూటిఫుల్ అండ్ ఎవ్రీ లేక్ ఒక కొత్తగా కనిపిస్తుంది. సో కొత్త బ్లూ, యా, యూ విల్ ఫైండ్ షేడ్స్ ఆఫ్ బ్లూ, 50 షేడ్స్ ఆఫ్ బ్లూ. సో ఎంత చూసినా తక్కువే అనిపిస్తుంది. అలా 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 మొత్తం తిరిగి అండ్ ఫైనలీ బ్యాన్ఫ్ అవెన్యూ, బ్యాన్ఫ్ డౌన్ టౌన్ చూసుకొని ట్రిప్ క్లోజ్ చేసేయచ్చు. ఫైనలీ మేము ఎయిర్పోర్ట్ కూడా రీచ్ అయిపోయాం అండ్ వీఆర్ హెడింగ్ బ్యాక్ టు కిచెనర్ అనమాట, మా హోమ్ టౌన్కి, మా హౌస్ టౌన్కి వెళ్ళిపోతున్నాం. సో ఫ్లైట్ ఆల్రెడీ 1 hour డిలే అయిపోయింది. ఇంకా మా పరిస్థితి ఇలా ఉంది, కూర్చోలేక, నిలబడలేక, వెయిట్ చేయలేక, బాధపడలేక, ఓపిక లేక ఇలా ఉన్నాం. ఒకసారి చూపెట్టు. ఇక్కడ రైల్వే స్టేషన్ అనుకుంటున్నారా మీరు? పొరపడుతున్నారు, ఎయిర్పోర్ట్ ఇది. అందరి పరిస్థితి అలా ఉంది. ఫ్లైట్స్ డిలే అయినందుకు ఇంకా ప్లేసెస్ లేక ఎక్కడ పడితే అక్కడ కూర్చుంటున్నారు. సో మేము అలానే కూర్చున్నాం, ఇంకా ఓపిక లేదు. సో దిస్ ఇస్ బ్యాన్ఫ్. సో దిస్ ఇస్ బ్యాన్ఫ్ ట్రిప్ ఫర్ యూ ఫ్రమ్ అస్. అండ్ చాలా ప్లేసెస్ తిరిగాం, చాలా ప్లేస్ ట్రై చేసాం కవర్ చేయడానికి. మెయిన్ ప్లేసెస్ ఇంపార్టెంట్గా చెప్పాలంటే సో మెయిన్ అట్రాక్షన్స్ బ్యాన్ఫ్కి అసలు మిస్ అవ్వకుండా ఉండాల్సిన ప్లేసెస్. సో కానీ ఇంకా కొన్ని ప్లేసెస్ ఉన్నాయి అండ్ మేబీ నెక్స్ట్ ఇయర్ వచ్చినప్పుడు ఆర్ వింటర్లో వచ్చినప్పుడు కవర్ చేసుకుందాం. బట్ ఈసారికి మాత్రం ఇంతే అండ్ వీఆర్ గోయింగ్ బ్యాక్. సో ఐ హోప్ యూ గైస్ లైక్ మై బ్లాగ్. ఇఫ్ నచ్చితే ప్లీజ్ డూ like, share and subscribe to Canada Telugu. Bye. After a very long time. Thank you. Bye-bye.